ފާމަސިސްޓަކަށް ވާންވީނު. އާކިޓެކްޓަކަށް ވާންވީ. ފެޝަން ޑިޒައިނަރަކަށް ވާންވީ. ޑޮކްޓަރަކަށް ވާންވީ. ކިހިނެއްވީ؟ މިއުޅެނީ ކެރިއަރ ޑިސައިޑް ކުރަނީ. ކޮންކަމެއް އެންމެ ކުރަން ބޭނުންވަނީ؟ ވަރަށް ބައިވަރު ކަންތައް ކުރަން ބޭނުން. އެގޮތުން ވަކި އެއްޗެއް ޑިސައިޑް ކުރަން ނޭނގެން ދޯ. މި ވެބްސައިޓް ބަލާލަން. gostudy.net. އިނގޭތަ؟ މި ވެބްސައިޓްގަ އިންނާނެ ކުއެސްޗަނެއް. ދެން އެއަށް އައިޝާ ޖަވާބު ދޭ ގޮތުން އާންސަރސްއަށް ބޭސްކޮށްފަ އަންނާނެ ހަމަ ފުދޭވަރަކަށް ގިނަ ކެރިއަރ އޮޕްޝަންސް. އެއީ ގުޑް ސްޓާޓް އެއްނު. ކޮބާ؟ މިހާރު އެނގިއްޖެ؟ ދެތިން އޮޕްޝަނެއް ލިބިއްޖެ. އެކަމް ޑިސައިޑް ކުރުމުގެ ކުރިން ހިނގާ ދޯ ކެރިއަރ އެޑްވައިޒަރަކާ ވާހަކަ ދައްކާލަން. ކެރިއާއާ ވަޒީފާއާ ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. ވަޒީފާއަކީ މިވަގުތު އެމީހަކު ކުރަން ބޭނުންވާ ނުވަތަ ކުރާ ކަމެއް. އެހެންނަމަވެސް ކެރިއާއަކީ އެ ދާއިރާއަކުން އެމީހެއްގެ ލޯންގް ޓާމް އެކަ ދުރު ރާސްތާ ވަރަށް ބޮޑު ގޯލްއެއް އޮތީމަ ކެރިއާއެކޭ މި ކިޔަނީ. ކެރިއާއެއް ޗޫޒް ކުރާއިރުގެ ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބަހުރި. ތިން ހަތަރު ކަމެއް ވިސްނާލަން ޖެހޭ. މުހިއްމު ކަމެއް އެ ކުއްޖެއްގެ ޝައުގުވެރިކަން ހުންނަ ކަންތައްތަކެއް ކޮބައިތޯ، އެ ކުއްޖެއްގެ ހުނަރު ހުންނަ ކަންތައްތަކެއް ކޮބައިތޯ، އަދި އެ ކުއްޖަކު ދިރިއުޅެން ވިސްނާފައި މާހައުލަކީ ކޮންތަނެއްތޯ ވަރަށް ބޮޑަށް އެނގިލުން މުހިއްމު. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް މި ޝައުގުވެރިވާ ކަންތައްތައް، އެކި ކުދިންގެ ޝައުގުވެރިކަން ހުންނާނެ އެކި ކަހަލަ ކަންތައްތައް ކުރުމަށް. ހަޔާތުގެ ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަކުރާ ކަމެއް ވަޒީފާއެއް ނުވަތަ ކެރިއާއެއް ގޮތަށް މި ކުރާ މަސައްކަތެކޭ، އެހެން ނޫންތަ؟ އެހެންމަ ވަރަށް މުހިއްމު ކަމެއް އެ ކަމަކީ ތިމާ ކުރާ ހިތްވާ އެ ކަމުގަ ގިނަ ވަގުތު އުޅުނަމަވެސް ފޫހި ނުވާ ކަހަލަ ކަމަކަށްވުން. ދެން ހަމަ އެއާއެކު އެ ކުއްޖެއްގެ ހުނަރު ހުންނަ ކަމަކީ ކޮބައިތޯ ނޫނީ ހުނަރު ފަސޭހައިން ދަސްކޮށްގަނެވޭ ކަންތައްތަކަކީ ކޮބައިތޯ ފާހަގަކުރެވޭނެ އެކި ކަންތައްތަކުގެ ތެރޭގަ އުޅޭއިރު ހަމަ ސްކޫލް މާހައުލުގަ ވެސް އެކަ ކިޔެވުމުގެ ދާއިރާ އަދި އޭގެ އިތުރުން އެކްސްޓްރާ އެކްޓިވިޓީސްތަކުގެ ތެރޭގަ އުޅޭއިރު އެކަހަލަ ކަންތައްތަކުން އެނގޭނެ އެ ކުއްޖެއްގެ ޕޮޓެންޝިއަލް ހުރީ ކޮންކަހަލަ ކަމެއް ކަމަށް ބޮޑަށް. ދެން އަދި ހަމަ އެއާއެކު އެކަ ދިރިއުޅެން ވިސްނާ މާހައުލެއް، އެ ދިރިއުޅޭ މާހައުލެއްގެ ސަބަބުން އެ ބޭނުންވާ ދާއިރާއިން ކުރިއަށް ދިއުމަށް ހުރަސްތަކެއް ދިމާވެދާނެ. އެ ވަކި އެ މާހައުލުގަ އެ ފުރުސަތު ނެތް ކަމެއް ކަމަށް ވެއްޖެއްޔާ ނޫނީ އެ މާހައުލެއްގެ ތެރޭގަ އުފައްދަން އުނދަގޫ ވަޒީފާގެ ދާއިރާއެއް ކަމަށް ވެއްޖެއްޔާ. ދެން އަދި އަޅުގަނޑު އެޑްކޮށްލަން ބޭނުންވޭ ހަމަ މި ހުރިހާ ކަމަކާ ވިސްނުމާއެއްކޮށް މިހާރު ހުރި ހިސާބަކުން ފެށުން. ބައެއްފަހަރު އެބަ ދިމާވޭ ތިމަންނަގެ ކެރިއާ ޕްލޭން ކޮށްފަ ތިމަންނަގެ އިންޓްރެސްޓާ ޕޮޓެންޝިއަލާ ހަމަ ގުޅޭ ގޮތަށް މިހާރު މިހިރީ ނިންމިފައި. އެހެންވީމަ އެ ދާއިރާއިން އެކަން ކުރަން ފަށަންވީ ގޮތެއް ފެށޭނެ ގޮތެއް ނެތިގެންނޭ އަދި މިހިރީ. އެހެންވީމަ މިހާރު ހުރި ހިސާބަކުން ކުރެވެން އޮތް ކަމަކުން ކުރަން ފެށުން އެންމެ މުހިއްމު ސްޓެޕެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރަން. ސްކޫލް އުމުރުފުރާގަ ހަމަ ވަރަށް އާންމު ކަމެއް އެކަ ހިޔާލު ތަފާތުވުން ނުވަތަ އެކި އުމުރުފުރާއިން އައިސް ކުރާ ހިތްވާ ކަންތައްތައް ބަދަލު ވެގެން އައުމަކީ ވަރަށް އާންމު ކަމެއް. އެ ކަމުގަ ކަންތައް ކުރެވިދާނެ ގޮތަކީ އަބަދުވެސް ކެރިއާ އޯލްޓަނޭޓިވް ކެރިއާސް ނުވަތަ ކޮންމެސް ތިން ތިމަންނަ ކުރާ ހިތްވާ ކޮންމެސް މަސައްކަތުގެ ތިން ދާއިރާއަކާ މެދުގަ ވިސްނާފަ ބޭއްވުން. ކޮންމެ ކުއްޖަކީ ވެސް އެންމެ ކަމެއް ކުރެވޭނެ ކުއްޖެއް ނޫން. މަދުވެގެން ހުންނާނެ އެ ކުއްޖަކު ޝައުގުވެރިވާ އެ ކުއްޖަކާ ގުޅޭ ދާއިރާގެ ތެރެއިން ކޮންމެސް ތިން މަސައްކަތެއް ކުރެވިދާނެ، ތިން މަސައްކަތުގެ ދާއިރާއެއް. އެގޮތުން ތިން ދާއިރާއެއް އިޚްތިޔާރު ކޮށްފަ އޮތީމަ އެ ބަދަލުވެގެން ދާއިރުވެސް އަބަދުވެސް ފުރުސަތު އޮންނާނެ އެއްކަމެއް ނޫނިއްޔާ އަނެއްކަމެއް. މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ އެއްކަމެއް އެކުއްޖަކަށް ކުރެވިދާނެ ހަމަ އިންޓާންޝިޕް ނުވަތަ ވޮލަންޓަރީ ވޯކް ކުރަން ފެށުން އެކުއްޖަކަށް ފެށޭ އެންމެ އަވަހަކަށް. ހަމަ ސްކޫލް ދައުރުގަވެސް އެކުއްޖަކަށް ކުރެވިދާނެ. ނޭބަހުޑްގަ ގާތުގަ ހުންނަ ނުވަތަ އާއިލާ މީހުން ދަންނަ ބަޔަކުގެ އޮފީހެއްގަ ކޮންމެސް ތަނެއްގަ މަސައްކަތް ކުއްޖަކު ޝައުގުވެރިވާ ދާއިރާއަކުން ދުވާލެއްގެ މައްޗަށް ކުޑައިރުކޮޅެއް ނުވަތަ ހަފްތާއެއްގެ ތެރޭގަ ދެތިން ދުވަހު ގޮސްގެން ވެސް މަސައްކަތް ކުރަން ފެށުމަކީ އެއްކަލަ އެކުއްޖެއްގެ މަސައްކަތުގެ ތަޖުރިބާގެ ބައި އެއްކަލަ ސީވީގަ އިތުރު ކޮށްލެވޭނެ ކަމެއް. އަދި ހަމައެއާއެކު ހަމައެކަނި ސީވީގަ ލިޔުމެއްވެސް ނޫން. އެކުއްޖެއްގެ އެއްކަލަ އެ ދާއިރާއަކުން ކޮންފިޑެންސާ ކޮމްޕީޓެންސް ތިމަންނެ ހަގީގަތުގަވެސް ޝައުގުވެރިވާ ތިމަންނަގެ ހުނަރު ބިލްޑް ކުރެވޭނެ ދާއިރާއަކަށް އެ ޔަގީންކަން އެކުއްޖަކަށް ލިބިގެންދާނެ މިގޮތަށް މަސައްކަތުގެ ދާއިރާއިން ނިކުންނަން މަސައްކަތް ކުރީމަ. ސްކޫލް ނިންމާ އުމުރުފުރާގެ އަންހެން ކުދިންނަށް ހަމަ އަޅުގަނޑު ދަންނަވާނީ އެކަ ފިރިހެން ކުދިންނެކޭ އެއްފަދައިން އަންހެން ކުދިންނަކީ ވެސް ހަމަ ކޮންމެ ދާއިރާއަކުން ވެސް ކުރިއަށް ދެވިދާނެ ކުދިންނެއް. ބައެއްފަހަރު އެބަހުރި އަޅުމެންގެ ކަލަ ޒަމާނުއްސުރެ ގަބޫލު ކުރެވިފަ ހުންނަ ބައެއް ގަބޫލު ކުރުންތައް އަންހެން ކުދިންނަށޭ މިވެނި ވަޒީފާއިން ކުރެވޭނީ. ނޫނީ އަންހެން ކުދިންނަށް ކުރެވޭނީ ހަމައެކަނި ވަކި މަސައްކަތްތަކެއް. ނޫނީ އަންހެން ކުދިން ކޮންމެހެން ވަޒީފާއަކަށް ދާކަށް ނުޖެހޭނެ، އެ ރަނގަޅު ގޮތެއްވެސް ނޫނޭ. އެހެންނަމަވެސް ހަގީގަތަކީ އަންހެނުންނަށް ފިރިހެނުންނަށް ކުރެވޭ ކަމެއް ވެއްޖެއްޔާ އަންހެނުންނަށް އެކަމެއް ނުކުރެވޭނެ ހަމައެކަނި ސަބަބަކީ ތިމާ އެކަމެއް ނުކުރެވޭނެ ކަމަށް ގަބޫލު ކުރުން. ތިމާގެ ޝައުގުވެރިކަމާ، ތިމަންނަގެ ހުނަރާ، ތިމަންނަގެ އެކަމަށް އެ ޑެޑިކޭޝަނާއެކު އެކަން ކުރުމުގެ ޔަގީންކަން އެ ސާބިތުކަން އޮތްކަމަށް ވެއްޖިއްޔާ އަންހެން ކުއްޖަކަށްވެސް ހަމަ އެހެން ކުދިންނެކޭ އެއްގޮތަށް ކޮންމެ ދާއިރާއަކުން ވެސް ކުރިއަށް ދެވޭނެ. އޯކޭ، މިހާރު އެނގިއްޖެއްނު. އެކަމަކު ވަޒީފާއަކަށް ދިއުމުގެ ކުރިން ކޮންމެހެން އެނގެންޖެހޭ ބައެއް ސްކިލްސް އެބަހުރި. އާ، ޔެސް. އެމްޕްލޯޔަރސް މީހަކު ހަޔަރ ކުރުމުގެ ކުރިން ބަލާ ވަރަށް ބައިވަރު ކަންތައްތައް ހުންނާނެ. އެކަމް އެކަންތައްތައް އެންމެ ރަނގަޅަށް އެނގޭނެ އެމްޕްލޯޔީސްގެ ދުލުން ކިޔާދިނީމަ. ހިނގާ ބަލާ. ޝިފާނާ އެމްޕްލޯއީސް ހަޔަރ ކުރާއިރުގަ އެންމެ ބޮޑަށް ބަލާ ކަމަކީ ޕޮޒިޓިވް އެޓިޓިއުޑެއް، އެންމެނާ ގުޅޭ، މީހުންނަށް ހެލްޕް ކޮށްދޭ މިޒާޖު ހުރުން. ދެން އޭގެ އިތުރުން ވަރަށް މުހިއްމު ކަމެއް ގަޑިއަށް ފަރުވާ ބެހެއްޓުން. އޭޒް އެން އެމްޕްލޯޔަރ މިކޮޅަށް ކުދިން ނަގާއިރުގަ އަސްލު ބޮޑަށް ބަލަނީ ސްކިލް ސެޓަށްވުރެ ބޮޑަށް މީހާގެ ކެރެކްޓަރއަށް. ރަނގަޅު ކޮލިޓީސް ހުންނަ އަދި އެއާއެކު މި ދާއިރާގަ ކުރިއަށް ދާން ބޭނުންވާ މި ކަމަށް ޕެޝަނެޓް ކުދިންނަށް އަސްލު. ކިތަންމެ ޓްރޭނިންއެއް ހަދާފަ ހުއްޓަސް ނުވަތަ ސެޓްފިކޭޝަނެއް އޮތަސް ވެސް މަސައްކަތް ކުރާ ހިތް ނުވެ ނޫނިއްޔާ ގަޑިއަށް ފަރުވާ ނުބެހެއްޓޭ ކަމަށް ވަންޏާމުން ކުއްޖެއްގެ ފަރާތުން ލިބެންވާ ފުރިހަމަ ފައިދާއެއް ނުއެއް ލިބޭ. ފްރެޝް ސްކޫލް ލީވަރސްއިން އަޅުގަނޑުމެން ނަގާއިރުގަ އަޅުގަނޑުމެން ބަލާ ހާއްސަ ކަންތަކެއް އެބަހުރޭ. އޭގެ ތެރޭގަ އެކުދިންނަކީ ރަނގަޅަށް ވާހަކަ ދައްކަން އެނގޭ ކުދިންނަށް ވުން. ދެން ކުދިންނަކީ ޑިޕެންޑެބަލް، ގުޑް އެޓިޓިއުޑެއް ހުންނަ ކުއްޖެއް ކަމަށް ވުން. ހާއްސަކޮށް ކުއްޖާއަކީ ޓީމް ޕްލޭޔަރަކަށް ވުން ވަރަށް މުހިއްމު. މި މަސައްކަތަށް ކުދިން ނެގުމަށް އަޅުގަނޑު އެންމެ ބޮޑަށް ބަލަނީ މި މަސައްކަތަށް ޝައުގުވެރިކަން ހުންނަ ކުދިން. ހާއްސަކޮށް އެ ޑެޑިކޭޝަންއާ އެ ކޮމިޓްމަންޓާ މި މަސައްކަތުގަ ދެއްކުން. އަދި އަޅުގަނޑުމެންނަކީ އިންސާނިއްޔަތަށް މަސައްކަތްކުރާ ޖަމާއަތަކަށް ވީމަ، އެ އިންސާނިއްޔަތުކަމާ އަނެކަކާ ދޭތެރޭގަ އެ އޮންނަ އަޅާލުމާ ހަމްދަރްދީ އެކަހަލަ ކޮލިޓީސް ހުންނަ ކުދިން ހަމަ އަޅުގަނޑުމެން މަސައްކަތް ތެރެއަށް ވައްދަން ބޭނުންވަނީ. މި އެމީހާއަކީ އަމިއްލަ އިސްނެގުމުގެ މަތިން ކަންތައްތައް ދަސްކުރާ މީހަކަށްވުން. އެގޮތުން އޭނާގެ މި މަގާމުގެ މަސްއޫލިއްޔަތާ ގުޅޭ ކަންކަމުގަ އަމިއްލައަށް މައުލޫމާތު ހޯދާ، އަމިއްލައަށް އިތުރަށް މި ހުނަރު ބިނާ ކުރުމުގެ މި ކަހަލަ ކަންތައްތައް ކުރުން. ދެން ހަމައެއާއެކީގަ މި އެމީހާއަކީ އިންޓެގްރިޓީ ހުރި މީހަކަށް ވުން. މި ވޯކް ކޮމިޓްމަންޓް ޑެޑިކޭޝަން ދޭ ކުދިންތޯއާ، ދެން ރަނގަޅު ވޯކް ޑިސިޕްލިން މެއިންޓެއިން ކުރެވިދާނެ ކުދިންތޯއާ، ދެން މި ކޮންމެ އޯގަނައިޒޭޝަނެއްގަ އިންނާނެ ކަލްޗާ، އެ ކަލްޗާއާ އެކުދިން އެޑަޕްޓެބިލިޓީ. ދެން މި ހަމަހަމަ ވިސްނުމަކާ އެކީގަ މަސައްކަތް ކުރަން އެނގުން. މިގޮތުން މި ދާއިރާގަ އެކި އެކި ތަފާތު ތަޖުރިބާ ކޮށްފަ ތިބި އެކި އެކި ވިސްނުމުގެ މީހުންނާ ދިމާވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހިދުމަތް ފޯރުކޮށްދޭއިރުވެސް އަދި މުއާމަލާތް ކުރާއިރުގަވެސް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި ހަމަހަމަ ކަމާއެކު އިޙްތިރާމާއެކީގަ މުއާމަލާތްކޮށް ހިދުމަތް ފޯރުކޮށްދޭން އެނގުން. އޯކޭ. ކަމޯން. ވަޒީފާ ދެން ހޯދަނީ ކޮންތާކު؟ އޭގެ ދެން ވަރަށް ބައިވަރު އޮޕްޝަންސް އެބަހުރި ދޯ. ސާލަކަ. އައިޝާ ބަލާ. ސީވީއެއް. ތީ އެހާ ހާސްވާން ޖެހޭވަރު ކަމެއް ނޫނޭ. ތިކަމަށް ވެސް I have an expert. ސީވީއަކީ އަސްލު އެ ލެޓިން ވޯޑެއް، ކަރިކިއުލަމް ވިޓާއި، އޭގެ މާނައަކީ ކޯސް އޮފް ލައިފް. މީހެއްގެ ކޯސް އޮފް ލައިފް މި ޑިސްކްރައިބް ކޮށްދެނީ އިން ވަން ޝޮޓް، އިން މޭބީ އެއް ޕޭޖް ނޫނީ ދެ ޕޭޖަކަށް ސްނެޕްޝޮޓެއް ގޮތުގަ. ސީވީއަކީ އެމީހެއްގެ ޕްރޮފެޝަނަލް ލައިފް އަނެއް މީހާޔަށް ޕޭޕާއެއްގެ ޒަރީއާއިން ޑިސްކްރައިބް ކޮށްދިނުމަށް ކިޔާ އެއްޗެއް. ސީވީގެ ފުރަތަމަ ކޮމްޕޯނެންޓަކީ ޕްރޮޕާ ޕްރޮފެޝަނަލް އީމެއިލްއެއް އިނުން. އެއަށްފަހު ދެން މި އަންނަނީ ކަވަ ލެޓާ. ކަވަ ލެޓާއަކީ އަސްލު އެ އެމްޕްލޯޔާ ސީވީ ހުޅުވާލުން ކުރިން ފުރަތަމަ އީމެއިލް ހުޅުވާލާއިރުގަ އިންނަ ވޯޑިން. ދެވަނަ ކޮމްޕޯނެންޓަކީ ސީވީ ތެރޭގަ، ކޮންޓެންޓް ތެރޭގަ ދެވަނަ ކޮމްޕޯނެންޓަކީ އެމީހެއްގެ އަނެއް މި ޑީޓެއިލް އިންފޮމޭޝަން، އެޑްރެސް، ނޭމް، ކޮންޓެކްޓް ނަމްބަރ. ދެން މި އިންނަނީ ކުޑަ ސަމަރީއެއް ސީވީގެ. ސަމަރީގަ އަނެއް ލެސް ދެން 100 ވޯޑްސް އިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއްވެސް މީހަކަށް ޓައިމެއް ނުލިބޭނެ 100 ސީވީގެ ސަމަރީ ކިޔާކަށް. ސަމަރީގަ ހަމަ އެމީހެއްގެ ޕާސަނަލް ވިޝަންއާ ބެހޭ ނޫނީ އެމީހެއް ޕާސަނަލިޓީއާ ބެހޭ ވަރަށް ކުޑަކުޑަ ޑިސްކްރިޕްޝަނެއް ލާފަ. ދެން ކެރިއަރ ހިސްޓްރީއާ އެޑިއުކޭޝަންއާ ހޮބީސްއާ މި ތިން ކޮމްޕޯނެންޓް އެޑް ކުރީމަ މިވަނީ ސީވީއަކަށް. ދެން ބޭސްޑް އޮން ދަ ޕާސަން، މިސާލަކަށް ވަރަށް ބޮޑު ރިޗް ކެރިއަރ ހިސްޓްރީއެއް އޮންނަ މީހަކު ވެއްޖެއްޔާމު، I will suggest always to start with the career history first. އެކަމަ އޭތި ސްޓާޓް ކުރާއިރުގަސް އެންމެ ޕްރެޒެންޓުން ފައްޓަން. އެ އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ އެމްޕްލޯޔާ ޓައިމް ވޭސްޓް ކުރާކަށް ބެކް ޕޭޖަކަށް ގޮސްގެން މިހާރު އުޅެނީ ކޮންތާކުތޯ. އެހެންވީމަ އެ ޕެޓާން ނިންމާފަ އެޑިއުކޭޝަނަލް ހިސްޓްރީގަ ވެސް ހަމަ އެޑިއުކޭޝަންގަ މިސާލަކަށް ޑިޕްލޮމާއެއް ނޫނީ ހަމަ އޭ ލެވެލް، އޯ ލެވެލް، ކޮން ސްކޫލެއް، ކޮން އަހަރެއް އެހާ ހިސާބަށް ޖަހާލެވޭނެ. ފްރެޝް ސްކޫލް ލީވާއެއްގަ މާބޮޑު އެޑިއުކޭޝަނަލް ބެކްގްރައުންޑެއް ނޫނިޔާމު މާބޮޑު ކެރިއާ ހިސްޓްރީއެއް ނޫނީ އެކްސްޕީރިއެންސެއް ނެތިއްޔާމު އެ ސީވީގަ ބޮޑަށް އަޅުގަނޑުމެން ބޮޑަށް އެމީހުން ކައިރި ބުނަނީ ފޯކަސް ކުރަން އޭނަގެ ވިޝަން ނޫނީ އޭނަ ފިއުޗާގަ ކުރަން ބޭނުންވާ ކަންތައްތަކާ އޭނަގެ ހޮބީއާ އޭނަގެ ޕާސަނާލިޓީ އިނގޭ ކަހަލަ ކަންތައްތަކަށް ފޯކަސް ކުރަން. އާދެ، ސީވީގަ ކޮށްގެން ނުވާނެ ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވިފަ ހުންނަ ތަންތަން އެބަ ފެނޭ. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އީމެއިލް އެޑްރެސް ޕްރޮފެޝަނަލް ނުވުން. މިސާލަކަށް ފްލައި ސްކައި ނޫނީ ކޮންމެސް ކަހަލަ ސުޕަ ހީރޯއެއްގެ ނަން ބޭނުންކޮށްފަ @gmail.com މިކަހަލަ ކަންތައްތަކުން އެވޮއިޑް ކުރަން އެބަޖެހޭ. އެއީ ފުރަތަމަ ކަމަކީ ޕްރޮފެޝަނަލް އީމެއިލެއް ނޫން. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކުރެވުނީ އަޅުގަނޑުމެން އެކުއްޖަކަށް ރީޗް ކުރާއިރުގެ މޯބައިލްއިން ރީޗް ނުވުން. ވަރަށް މުހިންމު ކަމެއް އަޕްޑޭޓް ކުރުން ސީވީގަ އޭނާގެ އެ އިންފޮމޭޝަންތައް. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ސީވީގަ ބައެއް ފަހަރު ކުދިން ފޮނުވާއިރުގަ ވޯޑް ޑޮކިއުމެންޓުގަ އެބަ ފޮނުވާ ސީވީ. ވޯޑް ޑޮކިއުމެންޓުގަ ފޮނުވި ވާގޮތަކީ އެކޮޅުން ބޭނުންކޮށްފަ އިންނަ ފޮންޓު މިކޮޅުގަ ނުހުރުމާ އެއްކޮށް ގިނަ ފަހަރު އޯޕެންއެއް ނުވޭ. ނޫނީ އޯޕެން ވާއިރުގަ އިންނަނީ ފޯމެޓު ގެއްލިފަ. އެހެންވީމަ ވަރަށް މުހިންމު ކަމެއް ޕީޑީއެފް ކޮށްފަ ސީވީ ފޮނުވުން ވެސް އެއީ. ދެން އަނެއް އުނދަގޫ އެމްޕްލޯޔާގެ ސައިޑުން މިސާލަކަށް ފާހަގަކޮށްލާއިރު، ކޮށްގެން ނުވާނެ ކަންތައް ތެރޭގަ 50ކަށް ސްކޭންޑް ކޮޕީ އެޓޭޗް ކޮށްފަ. އަބަދުވެސް ސީވީއަކީ ޕީޑީއެފްއެއް، ހުރިހާ ސެޓްފިކެޓް ވަން ޕީޑީއެފް ގޮތުގަ ރީތިކޮށް އޭތި އޯގަނައިޒް ކޮށްފަ ޕީޑީއެފް ޑޮކިއުމެންޓެއް ގޮތުގަ އެޓޭޗް ކުރަން ވާނެ. އެހެންވީމަ މި މޭޖާ ތިން ކަންތައް އަޅުގަނޑު ވަރަށް ގިނައިން ރިޕީޓްކޮށް ފާހަގަކޮށްލަން މި ދިމާވާ ކަމަށް. And now we wait. We will, we will find you a job. Congratulations, you have been shortlisted for an interview. You've been selected for an interview! Interview time! އައިޝާ. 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 އިންޓަވިއު. ތިޔާ. އިންޓަވިއު ބުނީމަ ހާސްވީތަ؟ މީ ހާސްވާންވީ ކަމެއް ނޫނޭ. No ހާސް, we have a solution for that too. It's time to begin the training. އެންމެ ފުރަތަމަ ކަމަކަށް އިންޓަވިއުއަށް ދާއިރު ގަޑިއަށް ދިއުން އެއީ އެންމެ މުހިއްމު ކަންތައް. Make sure that you give a good first impression. The first impression matters. އިންޓަވިއުއަށް ދިޔުމުގެ ކުރިން ތި ނިކުންނަ ފީލްޑާ ބެހޭގޮތުން މައުލޫމާތު ސާފުކޮށް އެޑިއުކޭޓް ވުން ވަރަށް ވަރަށް މުހިންމު. ދައްކާ ހުރިހާ ވާހަކަތަކަކީ އިންޓަވިއުއަށް ވަރަށް ކްލިއާކޮށް އަންޑަސްޓޭންޑްވާ ވާހަކަތަކަކަށް ވުން ވަރަށް މުހިންމު. އަދި އެމީހުން ކުރާނެ ސްޓްރެންތްސް އެންޑް ވީކްނެސަސްއާ ބެހޭގޮތުން ސުވާލު. ސްޓްރެންތްސްގެ ވާހަކަ އެހީމަ ކޮންފިޑެންސާއެކު ކިޔާދޭންވީ، ވީކްނެސަސްގެ ވާހަކަ އަހައިފިއްޔާ ހިތްތިރިކޮށް ކިޔާދޭންވީ. އެ ކުރާ ސުވާލެއް ރަނގަޅަށް ސާފު ނުވެއްޖެއްޔާ، ރިޕީޓް ކޮށްލާށޭ ބުނޭ. އެހެން އެހުމަކީ ވެސް މައްސަލައެއް ނޫން. ސުވާލަކަށް ޖަވާބު ނޭނގުމަކީ މައްސަލައެއް ނޫން. ހަމަ ތެދުތެދަށް އިންޓަވިއު ކުރާ މީހާ ކައިރީގަ ސުވާލަކަށް ޖަވާބު ނޭނގެންޏާ ބުނޭ، you want to learn އިތުރަށް. އެންމެ ފަހު ކަމަކަށް ހަނދާން ކުރާތި އިންޓަވިއު ނިންމާފަ ވަގުތު އޮވެއްޖެއްޔާ، ހަމަ އެ ދާއިރާއާ ބެހޭގޮތުން ވިޔަސް، އެ މަސައްކަތާ ބެހޭގޮތުން ވިޔަސް، އިތުރަށް ވާހަކަ އަހާ އޮޅުންފިލުވަން. We hope we have helped you think of new ways of finding your own career and finding jobs related to that career as well. ޔެސް، އެންޑް ހަމަ އިންޓަވިއުއަކަށް ދާން ސްޓްރެސް ވެފަ ހުންނަ ކުއްޖަކަށް ވެއްޖެއްޔާ ވެސް އައި ތިންކް ވަރަށް ބައިވަރު ހަމަ ޕޮއިންޓްސްތަކެއް ލިބިގެން ގޮއްސި ކަންނޭނގެ. ހަމަ I remember, like, I didn't have anyone to help me, guide me as well, so. That's it for this show. Remember guys, ތި ހުރިހާ އެންމެންނަށްވެސް ވާނެ. އަބަދުވެސް ކިޔާ ވޭހެއް ކެރާށުން. Oh, like, comment, subscribe. Keep streaming.